ওই আইছি, আইছি। কে রে, হুনো গো? কিয় কিতা? মতই, মতই গো। আছে ঘরো। আচ্ছা, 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 আচ্ছা গো মাই। কাম তিনটা তো আইছি, বুঝছো নি? আগে ঢুকিয়া না, বুঝছো নি? বেশি দেরি করি, আর দেরি করলে অইতো না, ডাক দাও। ও বাবা, ডাক দিরাম। ও মতই, মতই। ও ভাই, আয় বেটা। ইয়া আল্লাহ, মতইরে ডাকো কেনে বেটি? রুগী আনতায় কইলাম। আর হে ধরতে পারবো নি? সাহায্য শক্ত মানুষ আনো, নাইলে তো রুগী বাড়ি বাড়ি যাইবো কি? না রে ফুত, ধররা তো নাই, আমি ধরলে অইবো নি? আচ্ছা, দেখো মাইয়া রে, আগে রুগী আনো, রুগী দেখি কত বড়। বয়স যদি কম থাকে না নি, তে মতইও পারবো। ও বেটা, হেও তো রুগী রে বাবা। হ্যাঁ? ই কিতা কও বেটি? এই, এই হারামজাদার ফুয়া, ই কাম ইখান বাকি রাখলো তার লাগি রে। তার বাপ তো রে বা হুরু থাকতে মরি গেছলা, এর লাগি তার খেয়াল আর কেউ করছে না। তে আর বাকি জীবন খাটাইলা, অখন আর খাটাইয়া কষ্ট করতে কেনে? না বা সোনা ভাই, বিয়া করতাম, অউ তুরাত পেরা খাই গেছি। ওই রে বা, পুরা মুসলমান না অইলে তো আবার বিয়া দিতাম পারতাম না তারে। বুঝছি, আগর কাম বাদে করাই যায়। অইলে রেট বেশি লাগবো গো ভাই। বেশি লাগতো নায় বা, কাম তো একটাউ করবায়। বুঝছি, কাম একটা। অইলে বেলার তো রে বাবা দুইটা লাগবো। দুইখান লাগতো কেনে বেটা? বুঝলাম না। দুইটা, তুমিও তো তা বুঝতে পারো না, দুইবারে কাটা লাগতো পারে। ও মাইজি, ইতা কিতা করবো? দুই বেটা আমরা ডরাইতাম, মুরগির চামড়া আর গন্ডার চামড়া বেশ কম আছে। আচ্ছা রে বাবা, পয়সা দিমুনে, যেলা বালা অয় ওলা করিলা। এক কাম কর রে বাবা, ফট ফট অই বই যা, ফুস মারি যাই, আমার সময় কম রে বাবা, তিন গরু কিছু যাই, বুঝছত নি? ফুস মারি যাইতো কি কয় কিতা? হারছে আমার ডাকাতি কইরা। এ, কিতা চিন্তা করে তুই? হ্যাঁ? বই যা রে বাবা, আমার সময় কম। ও মাইজি, ও টুলখান টান অইবো, ও টুল অইবো। ওই, কই? ইয়াল্লা। হ্যাঁ? যা, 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 এই কিতা হলো, কি হলো, কি? আরে, হায় রে, হায়, আমার দিনটা মাটি করে যায়, গো, ভাই, যাই, তা মতো, যাই। দেখরায়নি, তোর অবস্থা। হাজিয়া বাড়িয়া কই যাও গো? ও এক কইন্যা দেখাত রে বাবা, মনাইর লাগি। কিতা কইলায়? মানষর ঋণ এখন পর্যন্ত মারতে পারলে না, এখন তুমারে লইয়া যার কিনে কইন্যা দেখাত। খরাপ খানোর। কার ঋণ বা সুনা মিয়া ভাই? কিওর ঋণ? ওবা হুনো, খানোখা মাত মাতিও না, যাইতাম আমি মুখে খেয়াল করি বার অইছি। এ কম মাত, তোর বাপর গেছে আমি পয়সা পাই বেটা। ই খবর তুই জানোস নি? ও সুনা মিয়া, ইতা কিতা কস বেটা? ওই, তালু দুফে লাগি গেছে আমার। হুনো রে বা মন চাচ্ছা, আমি তার বাপর গেছে তার মুসলমানি বাবদ পয়সা পাই। যেহেতু তার বাপ গত অই গেছেন, বুঝছো নি? এখন তো হে পরিশোধ করছে বিয়ার দিত আনিবা। ইয়া তবদুল, আমি তো বা মুসলমানি করছি আরো 10 বছর আগে। আরে বাবা, এই যে তোর বাপে ই সময় পয়সা দিল না। তারিখ লইল, তারিখর আগর দিন বেটা মরি গেলে দিল ওই টাকা, বুঝছো নি? ওবা হুনো, তুমি যে ই ঘটনা ঘটাইছো, এর প্রমাণ কিতা? ও, হুনো, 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 ব্যাপার, ব্যাপার। তোর যদি বিশ্বাস না অয়, তো ভাই, আর একটা ফুস মারিয়া দিলাই। দরকার নাই রে বাবা, অইলে তোর পয়সা যে রইছে নানি, ইখানোর প্রমাণ কিতা? আন্তাজি আমার দামান নষ্ট কররে অখন। ও বাবা রে, পুতরে, তুই গিয়া জিগা তোর বাপরে, বুঝছত নি? সুনা মিয়ার মিছা মাতার কুনু রেকর্ড নাই। আচ্ছা রে ভাই, হুনো, পয়সা পাও কি না পরে একবার আইও, বুঝছো নি? এখন মিজাজটা নষ্ট করিয়া যাইতাম এক মুখে। মন চাই, পাও কি না কইয়া তুই তো মনে হয় প্রমাণ করলে, সুনা মিয়া মিছা মাতরা। ইয়া, সুবানির ঘাট বন্দর সিলেট। কিতা মন চাচ্ছে? ইখান কুন সময় কইলাম? ও, আচ্ছা রে বা সুনা মিয়া, একটা বার হুন, বুঝছত নি, পাগলামি করিস না, যাইতাম অখন এক শুভ কামো বার অইছি, পরে ইতা মাতবে নে। ও বাবা রে, 10 বছর আগর টেকা, বুঝছো নি? সুযোগে উদ্ধার করা লাগবো না নি? এই, ওবা হুনো, আমি কিতা তুমার টেকা লইয়া বার অইছি নি, হি? অতদিন তুমি আমারে কইলায় না, অখন যাইতাম বারবার কইরার, তুমি তারপরে বেড়া কররায় আমার লগে। এরে হুনে মনে হয়, কান খুলিয়া হুনিয়া রাখো। আগে পয়সা গুন দিয়া গিয়া দামান অইয়া স্টেজো বইও, নাইলে কিন্তু স্টেজো মানষে হুনবা আর তুমি পয়সা গুনবায়। আচ্ছা সুনা মিয়া, কত টেকা পাস তুই? আরে বাবা, 10 বছর আগর 2000 তো এখন 10,000 তোমার নাই নি। ও মন্তাজ চা রে বো, মনাইর বিয়ার খান বাকি অই গেছে এখন। ও বেটা, উবাতে সাহস হারাইস না। ও সুনা মিয়া, তুরা এক দড়ি কনসিডার করা যায় না নি? এ রে হুন, কুনু কম অইতো নায় রে ভাই রে। সেবে পয়সা গুন দিলে আইতে আইলে বুঝছো কি? বিয়া শাদি কুনতা অইতো নায়, খালি তিন বিপদে পড়বে। ও সুনা ভাই, সুনা ভাই, ও সুনা ভাই। যা রে সুনা মিয়া, ও মন্তাজ চা নি, তুমি নি জানে তো খবর। দূর বেটা, হারছিলে অখন আমারে মারিয়া। আচ্ছা, যা চিল্লাইস না, বিয়া ঠিক করি বাদে বুঝমুনে। ও বাবা রে, পুতরে, তুমি আছো তুমার ধান্দায়। ই পাগলে যদি না বুঝিয়া যদি বিয়ার স্টেজো গিয়া উঠি যাই মনাই, বুঝছো নি? তাইলে আবার হিকানো গিয়া মুসলমানি দিলাইবো আবার। ইখান মানি রে বাবা, কুরসাক্কু লগে কাম বাড়াই দিবো। আচ্ছা, অখন কিতা করতে? আপাতত বিয়া ক্যান্সেল রে বাবা, আমি যাইরাম গিয়া। এ মনাই, মনাই, ও মনাই, দূর যা রে, ইয়া পাওনদার যে বাড়াইলো, আমার 1000 টেকা মাটি বা সুনা। এই, ইনো কিতা করো, হ্যাঁ? কাটিস না, কাটিস না, কাটিস না, কাটিস না, কাটিস না। এই, কিতা কাটতাম বে, আমি মনাই বে। ও, মনাই বে। কিতা রে, হি? তুই কস কাটিস নাই? আমি কিতা ডাকাইত রে? না আমার মুখে চাইতে ডাকাইতর লাখান লাগে, হি? কছাই? না রে মনাইচান, আমি তোরে কইছি না, আমি তো কইছি সুনামিয়া, বেবাট সুনামিয়া রে। কই রে রে মতই রে, মতই কই রে নি, দুকার তুলাইস না, বুঝছস নি? মনাইর জান জ্বলিয়া আংরা রে মতই। ও বেবাটে তে আমার বাবা, বুঝছস নি, টেনাই মিয়ায় আমার মুসলমানি দেওয়াইছলা রে ভাই, ও ভাই। অখন যে আমি বিয়া করতাম পাররাম না, যেনো যাই অনো আমারে গিয়া কয় টেকা দে, টেকা দে। অখন উঠিয়া কয় কত জানোস নি? 10,000 টেকা বুলে আমি মনাইয়ে দিতাম রে ভাই। ও মনাই, মনাইচান রে, তুই হউ বেবাটের কথা কইরে নি? বেবাটে তো আমার জীবনটারে ধ্বংস করিয়া আরছিল, ফুস মারিছিল। ভাই শেষ, ধ্বংস। এই, তোরে আমি ফুস মারতাম কেনে রে? বুঝছস না নি? না। ওদিন বেবাট ওগু যাতে তো আজাম। বুঝছস নি? আমি তো কেউরে কইছস না ভাই। না, না, কও। আমি তো মুসলমানি দিছি না। ও তো, কিতা কইলে তুই? তুই অখনো কাটিছস না নি গো? না, না। ইয়াল্লা, নাউজুবিল্লাহ, নাউজুবিল্লাহ। এ বিজাংরা, এ এবার চাচাই, তুই ও মরবে না, ওর তোর তো পুরা বিয়ার বয়স অই গেছে, বুঝছস নি? কত মানুষ উস্তাদ পড়িয়া তো কত যুবক অকল, টাটকা জুয়ান যুবক অকল মরি যায়, গাড়ির তলে পড়িয়া মরি যায়, মোটরসাইকেলর তলে পড়িয়া মরি যায়। অখন তুই যুদি মরস, এই তাগড়া যুবক, তাইলে তুই মুসলমান না হিন্দু অইয়া মরলে? তুই যে অখনো কাটাইলে না, তুই মুসলমানর লেবাসই যে লাগাইলে না, জানে তো কর রে বেটা রে, তুই কুন বিবেকে কথা নি কামটা করলে রে? গাইল্লিতে নি, মারতে নি মার। এই শালার ডরে খাইলো আমারে, ডরে। হায় রে দ্রুক, এই ডরাইলে অইবো নি? কিছু জিনিস না ডরাইয়া ডরাইলে অইতো না, বুঝছস নি? যে জিনিস ইগু করতে অইবো, আমরার পইদাদার তনে দৌড়িয়া আইছে, যে জিনিস আমরা মুসলমানি ইগু দেওয়া লাগবো, ইগু দিতে অইবো। কইছস রে ভাই, ঠিক আছে তোর কথা। অইলে এই যে বেবাট, ই বেবাটরে দি আমি মুসলমানি দিতাম নায়। করাইমু গিয়া কই জানোস নি? ডাইরেক্ট উসমানী, বুঝছস নি? উসমানীত গিয়া শান্তি মতো আমি ডাক্তাররে দিয়া। বালা এক কথা মনো করছস রে মতই রে, হুন, উসমানীত যাইস গি, আমার মার চাচা ঘরো ভাই মতি মামু আছইন, বুঝছস নি? তানরে যুদি কস বালা ডাক্তর দি দেওয়াইবা। আর অখন তোরে মতই তোর তো ডাট্টা বয়স অই গেছে, একটু দুখ পাইতে পারস, কিন্তু একটা কাম করিস, আঙ্গাজর বাপর নাম কিরিমিরি আনি যখন লাগাই দিবো না নি রে ভাই, তখন বিসমিল্লাহ আল্লাহর নাম লইয়া, বুঝছস নি, ওলান কিরিমিরি করবে, আর কি দরকার লাগলে গুয়া একটু হারাই দে মুখো, হারাই ওটা করবি। শেষ, শেষ অই যিবো, লগালগ শেষ। তুই বুঝতেও না, একবারে বারিক আম পিঁপড়া যেলা কামড় মারে নি, চাস, ওলা নাকি দুখ মিলবে, অতটা নায়, বেপদ করি লিবো তো বেটা, ইঞ্জেকশন মারি যাবে। মনাই রে, ও মনাই, তুই নু মরে বাঁচাইলে, তোর কথার মাঝে মধু আছে রে, মধু আছে, শান্তি দিছস আমারে। নো প্রবলেম, মতই মিয়া রাজি, আমার মনাইচানদের কথায়। যে কইম বাবা, কাটিলাও, কাটিয়া ডিসমিস করো কেস, শান্তি মতই মিয়া। একবারের জাগাত দুইবার কাটো, সমস্যা নাই। মতই মিয়া সাহস দিলাইছে আমার মনাইচানদে। আসাইলে রে মতই, আসাইলে উঠ। লেলা বেগর তেলা দি মাছ লইতো না, বুঝছস নি? তুই যে উঠিয়া কইলে ডাক্তর অইবে একবার কাটো, দরকার লাগে আরেকবার কাটো, বুঝছস নি? ইনো দুইবার যদি কাটিলে তার বাদে দেখবে গাছও নাই, গাছর গুড়িও নাই, বুঝছস নি? ওটার লাগি যে জাগাত একবার, ও জাগাত একবার কাটতো, ঠিক আছে? আচ্ছা, অখন যাইতে কই? যাইমু তো বাড়ি বাইরে। বাড়ি বাড়ি যাইবি নি? দেখ, আমি বাড়ি যাই। বহুত উপকার করছো মনাইচান। হুঙ্গাটা দিলাও। ইয়া। আচ্ছা, বাদে না, বাদে। বিজাংড়া হুঙ্গা। আটো, আটো, আটো। দেখো, সাইবা শুনা, বিয়ানে বারইয়া গেলে আশা থাকে দুইটা টেকা রুজি করতাম, গুলামর গাছে দরবারি বারইয়া গেলে অত বড় ভান্ডা বেটা, ইগুলো এত করতে যে তার নাই আয়া নাই, কুন্তা নাই। মাই, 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 বুঝলাম না। বাড়িত আইয়া না আমারে ডাকলা, না কিচ্ছু কইলা। ই চিল্লাচিল্লি করা করা। চিল্লাই যাওয়ার মতন কথা কইলা। অত বড় বেটা এখন পর্যন্ত কাটাইছে না। ইয়া আস্তাগফিরুল্লাহ, কিতা মাতো তুমি, হি? অত বড় বেটা, বয়স অর্ধেক অইয়া আসছে, এখনো? ইস, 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 ইস। ওই কাম বাকি রইছে, বুঝছো নি? নিয়ত করছিল মনে হয় আমার যে কাম ছাড়ছো, ওইলে দৌড় মারিল। আজকে দিনটা মাটি। অইছে, টেনশন করিও না, আল্লায় দিবানে। হায় রে হায়, আল্লায় তো দিতা চাইরা বে, কাম তো আর। কিন্তু মানষে তো দিতা চাইরা না, লইয়া দৌড় মারি দে। কার কথা কইরা? কার কাছে পয়সা পাইতায়? ওই মনাইর গেছে টেকা ভাই। তান কামও করছো না কিতা তুমি? ওই, তার বাপ থাকতে কাম করছিলাম 10 বছর আগে। এখন পর্যন্ত সুনামিয়ার পয়সা দেন না। ওটা কাম বাকিও করো নি তুমি? না, বাকি তো করি না। তার বাপে কইলে কাম করছি না নিয়া, আমার ফুয়ার যখন কাম আটাইলে যেতে বাইয়ে তো সকালে দিলা। পারে নি সকাল করে মরি যেত। অইছে, ও তো আগে টেকা দিব কি না, এটা ঠিক ঠিকানা নাই। দাদা, আমি ছাড়ি দেব। ইলা নাই, তে সুনামিয়ার টেকা মারিয়া খাইলিবা। ইজাত মানুষ এখন ই মাটির উড়াই জন দিতেন না। এখন কিতা দিতা দিব নি? দিব, দিব, দিত না কেনে? তাকে কিলা ফালাইছো? এরে হুনো, সুনামিয়ার পয়সা বাকির টেকা দিয়া বিয়া করিলিতা। আমি কইছি হুনো, সুনামিয়ার মুসলমানির টেকা না দিয়া স্টেজো বইবা, স্টেজ থাকি টানিয়া লামাই দিমু। তুমিও রে সোনা, এক তাল করো। ইমা, ও বেয়াদবিটা তুই কিলা করলে গো? তুই তো আমার নাম ধরিলিলে। নাম কই ধরলাম গো সোনা? হাই দেখো তো, আরবার ধরলে। ইয়া আল্লাহ, ই সোনা, হি সোনা নায় গো। এই হারামজাদি, তুই সোনা কিতা চিনানি লাগবো নি বে? সুনামিয়ার ভালা করি সোনা চিনইন, বুঝছস নি? ছি, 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 ছি। আও ভাত খাইলাও ভাইয়া। ও, ভাত খাইতাছি। আগে ভাত খাইয়া গিয়া বারো যা দেখি, দেখি গিয়া বাজারে দি লাগাল পাইনি। আচ্ছা, ভাত লই যাও। ওই লগি যা। আল্লাহ রে আল্লাহ, মতই। সুনামিয়ার লিস্টো তুমার নাম অই গেছে, সুনামিয়া তুমার টাকা কেউ লোক ছাড়া উঠছে না। ঠিক আছে গো মাই, কিতা কইলে হুনলায় নি? ফুস মারি কই যাইতো কি? এই হুনগো বে বাটর ঘরর বেটা, ইগু যে ফুস না মারে তে খাইবো কিলা মে? মাই গো, তুমারে কিলা বুঝাইতাম কথা, ইগু অইলো বেবার, বুঝছো নি কিতা? আখতা যদি বেজাগাত মারে ফুস তে আমার জীবন শেষ। হাছা নি, তে বালা করি হেঙ্গা করিলিবায় রে বাবা, আমি আর তুমার মাতো নাই। হুনো মাইজি, তুমি আমারে টেকা দিলাও, আমি উসমানী মেডিকেল গিয়া কাম সারিলিমু। ওই, ওই, সোনা চান্দু, পয়সা লইয়া যাইতায়, গিয়া ফিল্ম দেখাত লাগতায়, যে সিনেমা যেতারে কয়, আর ঘরো আইয়া কইতায় কাম সারিয়া আইছো, নায় নি? সোনা চান্দু, তুমারে আমার চিনা আছে রে বাবা। সোনা মাই, লক্ষ্মী মাই, অত মাতের দরকার নাই, তুমি আমার লগে যাইবায় নে। তে যাও, অসুবিধা নাই, আমি লগে যাইমু, আর পয়সা যত লাগে আমি দিমু, কুনু সমস্যা নাই। অত আমার লক্ষ্মী মাই, বুঝিলিছো? এখন পেটো ভুক লাগছে, আস্তা রাত দিন সুনামিয়ার ডরে খালি দৌড়ো থাকছি, ভাত খাইতাম। আচ্ছা, ঘুরতে আয়, ঘরো আয়। আটো, আটো, আটো। মাছ কিতা কিতা রান্ধলায়? কিতা রে? কুনটা কইতে নি? বালতি। অনো ধরো। দূর রে, তার টেকা পয়সা ইলা বুঝলাম না রে। সময় যাবে, সময় যাবে তো। ভাই রে বা, তুমার আল্লার দুয়াই লাগে, বুঝছো নি? অগুইনতা নিয়া আমারে উদ্ধার করো, আমার বিয়াখান তো আটকাইও না। ওই, ইটা কিতা কস? 10 বছর আগর পয়সা। ও ভাই রে বাবা, ই সময় বাবার কাছ থাকি নিলায় না কেনে বা মুসলমানির পয়সা? অখন আমি অবলা মনাইরে যে ফাঁসাইলায়। তোর বাপরে জিগা। হে? ও বাবা, আর কুনু কামলা পাইলায় না, তুমার চকুত লাগলো আনি। ই বেবাটে যেখানে যে খাটাইলায় আর বিপদো ফালাইলায় ফুয়ারে। এই বেটা, এই, জিগাইতে কিতা, জিগাইলে কিতা রে? ও বা, ও আব্বা, পয়সা রইছে নি? ও তুকুর। কিতা কইলা? রইছে আনি দিলে। উবাউতি। কিতা কইলা? 500 লইতাম। এরে হুন, ইতা কইয়া লাভ অইতো নায় রে বাবা। আমার টেকা 10,000 লাগবো। সুনামিয়া ভাই, তুমি যে বেটার উপরে 10,000 টেকা দাবি কররায়, ইগু তো 10,000 টেকার বেটা নায় বা। এরে দেখি রে বাবা, হুন, আমার সময় নষ্ট করিস না, আমারে যাইবার দে। ও সুনামিয়া ভাই, হ্যাঁ? খাড়াও রে বাবা, বিয়া নু বা। তে খরচ লাগে রে, তোরে আটকাইছে কে? তুমি বা। আচ্ছা, এক কাম করো নু, আমার ছোট ভাইর গুরু এখনো রইছে কাটার বাকি, অগুরে কাটিয়া দিলাইবায়, আর এক লগে টেকা 1500 দিলাইমু তুমারে। মনাই, বুঝলাম না, এই পুরান হিসাবর লগে নয়াটারে টানস কেনে? মানিলে রে ভাই, সুনা ভাই, এরে উদ্ধার কান্তা করো মনাইরে, বিজাংরার আতো বেশমো পড়ি গেছি আমি। এরে হুন, সুনামিয়া যদি মায়া করইন, তান ইনকামে ধরে, হয়তো বা 2 পয়সা কমাই যাও নে, লম্বা মাতলে কমাইবা নি? ও ভাই রে, আমারে বিয়া কান্তা করবার কইছুন না। রে ভাই, এরে, এক কাম করি, তুই আমার বাড়িত লই যাই, তোর বাড়িত গেলে ডিমান্ড বাড়ি যাইব তুমি। ও পয়সা কাম বাদ করে দিলাই, বুঝলি? কোন সময় আইতাম তে? যেবলা সময় পাস, I, I, I. বুঝো না নি বা, আর তুমারে কইতাম কিলা রে বা, আমার নু বাকি রইছে বা। ইয়া মালিক, ই কিতা কস বে? তুই খালি আর আমার তোর লাগান হিন্দু এখনো রইছত নি, দেখিস? ধুর বা, ইটা কিতা কর? না, না, এক কাম কর। এই, সুনামিয়ারে যদি তোর ইগু কাটাস রে বো, তার বিলেটও দোকানে অইব কিনা? এক কাম কর, সুনামিয়ারে তুই কাটাইলে লাগবো নানি 2000। আর যদি নানি তুমি মেডিকেল যাওগি ওসমানীত, তাইলে ওসমানীত লাগবো 3000। এক কাম কর, আমার তো হ্যাঁ। মতই, 2 টেকা দি বিলেট না, 3 টেকা দি নিস কি, তুই বুড়ো অই গেছত, না, কিতা কথা? 3 টেকি কান দি নিয়া তুই তোর কাম সারিলাইস মে। ও কাকু, সুনামিয়ারে কইছিলাম অত সময় বেবাটে। তুমি তো ডবল বাট রে বাবা, বুঝছো নি? ই বাটের কথা কইলা নি আমারে? ও হ্যাঁ? বুনো, ও বুনো, আমি বেবাট কি 2 টেকি বিলেটও খুলতে পারতাম না, নলা দেখো না সুপার গ্লু লাগবো রে, লাটা লাগাই, নলা হালকা কেজা মারলে কুড়িয়া না। আরে বাবা, চিনি বলাকা বিলেট না নি? ও বলাকা বিলেট রে বাবা, গোদার তলে ভালা কাম সারি। বুঝলাম, আমি সবটা বুঝলাম, কাকু আমারে বুঝানি লাগতো না, কিন্তু নি এঞ্জা কাটমু কিলা বাজান? এই, তুই ডরাই রে নি, দূর বেটা, হি চিন্তা করিস না, চাচা মন্তাজ আলী আছি না নি, ধরমু নে। না রে বাবা, লাগতো না। বাদে বাকল ফালানিত কিয়া নিজে নিজের মুচি কাটিলিমু। ও সুনা মাই গো, তুমি সুনামিয়ারে দি কাটাইতায় নি, কাটাইলাও। চাচা লাগতো না, কাটাইলে বাদে দেখবায় খালি নাই। ইয়া আল্লাহ, ই কিতা বাবা, কাকু? কান্দস কেনে বে, উঠ। কাকু, কও। কান্দস কিতার লাগি? ও, কান্দাম তো রে, কাকু। আচ্ছা, যা, যা, আমার গেছে বিলেট নাই না, আর বাদ তো দিয়া কিতা করতায়, বয়স গেছে কি কয়বর মুখায়। কি ভুলটা করছি রে, হুরুকালো না দিয়া। এখন কি আমার উপরে এই নির্যাতন হইতো? ও মাইজি, মাইজি গো। চুর বানাইবে ও মানুষ, সে মনে আছে। বাপ রে, কান্দে না গান গাইরে? তো গান, লেগো গান বাইকো কান্দার রেশ দিতে দিতে গান গাইতো। তো তোর গান, কইন্যার বাড়িত ফোন দি আমার মোবাইল চালাইলার, কুনটা দেখি জানাইলে না। আজ দুদিন দমলো, কাইলকু জানাইবে। সুনামি আর টেকা দিলাইছো নি? না, না, কাইল সকালে দেওয়ার এক ব্যবস্থা করছি। কিলা দিবে? ওই যে আমার হুরুর যে ভাই, ওগু বুঝছো নি, কামরান, ওগুর তো এখনো মুসলমানি দিছি না। বয়স তো বাক্কা অই গেছে। বুঝছি। ওগুর খাটাইলিমু। খাটাইয়া তারে টেকা 1500 দিয়া কইমু, আল্লার বাস্তে মাফ কর রে বা, ওগুন যা। হেদিন নু 1500 যাচলে আবার মানবো নি 1500? দেখিস রে বা, বেড়াছেড়া খান করিস না, আমার কতদিন ধরি তোর লগে লাগি আমার রুজ মরে। তুমি তো মিয়া বড় বেমুনাসিব মিয়া, হে? তুমি আছো তুমার টেকার চিন্তা, তুমার রুজ মরি যারি, আমি আছি আমার টেনশনো, বুঝছো নি? ঘর এখান খালি, মানুষ নাই, বুঝছো নি? নিজে রান্দা লাগে, সারাদিন কাম কাজ করি যাইয়া। আমি তো নিজে চাইয়ার একটা সমাধান করিয়া, বুঝছো নি? সুনামিয়ারে একটা বুঝ দিয়া বিয়া করতাম। মানে জানো তো রে বাবা, কি তিরকার ঘরো তিরকা, বিজাংড়ার ঘরো বিজাংড়া। যেমনে গিয়া স্টেজো উঠমু, অনো গিয়া পুরা বেইজ্জত করি দিবো। কাইলকে আমি বাজারো গেছলাম, বুঝছো নি? বাজার উজার সানিলছি, আমার বুলে মুসলমানির পয়সা কটে আমার কাছে পায়, বুঝছো নি? তরকারি লইতাম পারলাম না, তরকারি উঠিয়া কয়, "কিতার বটে নাই বুয়া মনাই। ওই সুনামিয়ারে টেকা দিলায় না নি, মুসলমানির গুট।" এখন একটা চির বার অই গেছে আমার, কিতা কওয়ার মতো নাই মন্তাজ চাচা। না, না, হি ঠিক আছে। এদিন আমি মসজিদো গেছি, মসজিদর ইমাম সাবে কইরা, "ওবা মন্তাজ আলী ভাই, তুমার ওই যে মনাইর গেছে, বুঝছো নি, বুলে সুনামিয়ায় টেকা পায়।" অখন দেখি ইতা হকলে জানে, তুই তো বেটা পুরা ভাইরাল। আর তুমরার এক দুষ রে বা মনাই, বুঝছো নি, শরীলর ডাক্তরি করাইলে তো মাইনষর ঋণ রাখতায় কেনে? আও বেজাগার মাঝে করাইছো, ইজ্জত শরম নাই তুমরার। ইয়া আল্লাহ, ও সুবানির ঘাট বন্ধ, রবা মন্তাজ চাচা। মসজিদ পর্যন্ত গিয়া পৌঁছি গেছি। তাইলে তো বা পুরা ভাইরাল মনাইর, মাইনষর মুখে মুখে রটি গেছে, হি? অখন যে কিতা করতাম রে বা মন্তাজ চাচা বা, পয়সা তো আমি আমার মুসলমানির সময় আমার বয়স আছে না 8 বছর। 8 বছর না কয় বছর ভুলি গেছি রে বা, বুঝছো নি? বুঝছি। তখন তে আমার যেদিন মুসলমানি অয়, এদিন তো আব্বার হে বেটার পয়সা আইতা। এদিন বিকালে তো তুমি জানো, আব্বা অ্যাক্সিডেন্ট করিয়া মারা গেলা, বুঝছো নি? ইন্না লিল্লাহি। আর না তো পয়সা দিলাইল না, লেনদেন ক্লিয়ার করিল না, বুঝছো নি? আচ্ছা, অত বছর পরে এই আর টেকার কথা কও। আচ্ছা, ইতা মাত ফালাও, অখন কিতা করতে নিয়ত করছো, তো আমারে জানা তুই। তো পয়লা তুমারে কইলাম না নি, ভাই ওগুর মুসলমানি দেওয়াইতাম। একলারে বাবা, বুঝছো নি? সম্ভব না, এগু তো দেখছো যে বিজাংড়া। ওগুতারে কাইলকু দরিয়া বান্ধিয়া লইয়া যাইমু, তুমিও আইও, বুঝছো নি? তুমার বাড়িত তো দরকার লাগলে আনো, গেছে ফাগা আনিও, দেখছো। আমি না রে বাবা, তুমার ইতা ফাগা টাকাত, বুঝছো নি? আমার যেহেতু ফুয়ার মুসলমানি দিছিল না নি, আর আজামে যেমনে কাটাত লাগছে, আমার ফুয়ায় শিখ দের, আমি ইবায় ফুবর ঘরো ফিট, বুঝছো নি? ইতাত আমি নাই, আমার যে ডর করে রে বাবা। ও বাবা রে, ফুতরে ডরাইও না, বুঝছো নি? আমি একলা যদি সামলাইতাম পারতাম, এগুলো তো সামলাইলাম মানে। সেদিন খালি কইছিলাম, মুখ থনে বার করছিলাম, তোর মতো নাই দিলে। অখন পর্যন্ত আমারে দেওয়া বাতনো বাদি যায়, বুঝছো নি? তুমি আইও, দরকার লাগে চোখ অখন বান্ধি দিবা, ডরাইতে না, বুঝছো নি? আর চাচা বাতি বেরিয়া দৌড়িও, গুতারে নিয়ে আগা কান্তা কাটিয়ে আনি দিব। আচ্ছা, আচ্ছা, আমি আইমু নে যা। আমি চোখ বান্ধতাম অইবো রে বাবা, বুঝছো নি? অখন তোরে বিয়ায় ঠেকাইছে, অখন ইগার থাকি উদ্ধার না অইলে ইগার উদ্ধার অইতে কিলা? আচ্ছা, যা, আমি কাইল সকালে আইমু, যা, যাই কি? আচ্ছা, যাও, যাও। যাই কি? আল্লাহ, ই কোন সমস্যার মাঝে পড়লাম রে বা। ওই কানো ঠিক, কই গেছইন তুমি জানো নি? কইলা তো ভাই বাজারো যাইরা, কিন্তু তান তো কুনু স্টেশন নাই। ও, আমি তো আইলে কইলাম তো লইয়া গেছি। ও, আইছে। কিতা নিমনি বে? কিতা কুনু দরকার নেই। খাটাই দিন এলে বই যায়, এখন বাড়ি নেই নে। জানে দেখো, তারা খালি খাটি লইতাই নি। আমি দেখো কিতা লাগি আইছি। ও, ওই, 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 কিতা লাগি আইছো? ওবা, ওই যে আমার ভাতিজা দুগু, মাহফুজ আর ইউসুফ, ইতার যে কাম করছিলা, ইতার তো হুটকুনা বান্ধি গেছে। বানবো তো বেটা, কতবার কইছি বাংলা তো এটারে কোনো বান্ধিয়া রাখতে। ওবা, আর কতদিন রাখতাম? 15 দিন অইয়া আরলো, এবো কমের না। বেজাগার খাটা তো রে বাবা, একটু কমতে সময় লাগে। ও মাই মাই, এর লাগি 15 দিন নি? হুনছি 3 দিনে টানি যায়। বুঝছি, 3 দিনে টানে, লগে যে ঔষধ দেওয়া লাগে, ইটা তো ঔষধ দিতে না। ইতা কিতা কবা? তুমি ওষুধ দিছো না নি? ও হুনে চাইন বা, আড়ুয়ার মাতে। ও ঔষধ কিতা আমার বাবায় বানায় নি? তুই তো খালি আমারে খাটানির পয়সা দিলে, ঔষধর পয়সা দিলে না, তোর লাগি তো আমি ঔষধ দিছি না। ওবা সুনামিয়া ভাই, তুমারে কইলাম না আমি পরে দিমু। ও, তুমি ঔষধ দিছো না? হায় রে হায়, হে পরে দিব, ইয়া দিল নি। সুনামিয়া ইলা কত দাগা খাইছইন গো, বুঝছো নি? ইতা বাকিত নাই, আগে পয়সা দেউকা, এরপরে আনমু, এরপরে লাগাইমু। ও একটা মাত নি। আচ্ছা রে বাবাই, আমি পয়সা জোগাড় করাম, তুমি ওষুধ লইয়া আও। ও, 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 ওই, ওই, জোগাড় করতে, আগে পয়সা জোগাড় করতে আনি। অখন আগে আমি যাইরাম। আচ্ছা ভাই, আচ্ছা, মিস করি না, আমি অখন যাইরাম গিয়া। আচ্ছা, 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 দিল না। তে কইলা না কেনে যে আমারে আগে পয়সা দেও, নাইলে আমি ওষুধ দিতাম না? হায় রে, ওই চিন্তা করছে না। ছি, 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 তুমি কইছো না, তুমি কইছো না, বুঝছো? না না নি বাচ্চাটা, কত কষ্ট করবো। হায় রে হায়, তুইও তো ভয় করতে। আমি কইছি, এখন ঘরো যা। মাই, মাই। ঠিক, ঠিক, ঠিক। আমি আই, আমি আই, আমি আই। এরে, তুমি বাড়ি আছি রে। মানুষটা অইলে বড় জ্বালাত আছি। না খাইলা না কিচ্ছু, গেলা গি। এক কাম পাইছো। মতই ঘুমো নি রে? ও মতই। হ্যাঁ, কিতা গো? ও বেটা, ভাত খাইতে নায় নি? না গো, আমি ভাত খাইতাম না, এখন যাইতাম, কোনো চিন্তা আছে নি? ডরাইস না বেটা, মাই তো লগে যাইমু, তো অত টেনশন করস কেনে? টেনশন তো গো মাই, তুমি আমারে ফালাইলায়। হুরুবেলা কাম বাট্টি করিলিতায়, তে আইজ টেনশন করা লাগে না আমার। আচ্ছা রে পুত, আয়, খাইলা আইয়া। চিন্তা করিস না, খাইলা। না গো মাই, খাইতাম না, তুমি যাও। আচ্ছা। এ, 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 উঠে, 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 উঠে। ও মাইজি, ও মাইজি, ও মাইজি, মাইজি গো, আমার সিনার আজরাইল গো, আমি দেখি, এবার শেখ দে, শেখ দে। ওই মামি, এ, কিতা করতে চাই রে বেটা? দূর বেটি, তোমার ফুয়ার যা হাত আমার আত্মা দিন গেছে বুঝছি। বউরে কইয়া আইছি বুলে রাইত করি যাবো, কাটিয়া তো বাড়িতে। ও ভাই রে, ও ভাই, কাটিস না রে ভাই রে। ঠিক আছে, ঠিক আছে। তোরে এমনে 2000 টেকা দিলাইমু। আরে, হাত টেকা লাগে না বেটা। ওগুলো ওই জন্য না। ভাই রে, সাইজ বে জায়গা পুষ্টা মার। আরে, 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 আস্তে, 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 মাখছি, মাখছি, মাখছি। খাড়া, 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 খাড়া। খাড়া, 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 খাড়া। খাড়া, খাড়া, মেডিসিন, মেডিসিন, medicine. খাড়া, খাড়া, ভাই। ও সোনা মিয়া, বেশি কান্দছ নি রে পুত? কিতা মারছে বেটি, 25 বছর ধরে কাটে কাটে এই যেমন জানি। একটু বেশি কাটবো। আল্লাহ, আল্লাহ, তোকে কাম আটাই যাবে বেটি। ঠিক আছে। হ্যাঁ? আমার কত জ্ঞান। আচ্ছা, বেটি, জ্ঞান, জ্ঞান দিলে বোঝা যায়, বুঝলি? আঘাত দিছো তো আমার, বেজাগাত আঘাত করছিস তুই। আমি তোরে জাগা মতন আঘাত করমু রে। ও বেবার, সোনা মিয়া। শিখাইয়া ভুল পিরিতি ঘটাইলে কোন দুর্গতি। এখন তুমি হইছ গলার মালা বাবা কেল্লা, তুমি যদি হইতে গলার মালা। এ, কিতা রে মতই, কিতা অইছে? কাকু, আমার ডাকাতি হয়ে গেছে কাকু। কিতা অইছে বেটা, ভাঙ্গিয়া কইতে? কাকু, ও কাকু, আমি ঘুমাইছি কত শান্তির মতন। ঘুমের মাঝে নু মোরে ডাকাতি করি নিছে গি। আলহামদুলিল্লাহ, তুমি অউ মুসলমান অইছো, কিতা ডাকাতি করলো তে? ও ডাকাতি অইছে। কেমনে কিতা অইলো বে? কিলা অইছে? কলে বলে কৌশলে কেমনে তুমারে ওয়ার্নিংটা দিলো? দেখি চাচারে একটু বিশ্লেষণ করো চাই। কাকু, ও কাকু, ঘুমাইলাম। মরার ঘুম, হায় রে মরার ঘুম। ঘুমানির পরে নু সোনা মিয়ায় পারে নি, এ কাম লইলিতো। বালা করছে, এ ডাকাতি করছে না। তুমার কাম আগুয়াইয়া দিলো, সারিয়া দিলো, মুসলমান বানাইয়া দিলো। আচ্ছা, ইখান বাদ দেও, অখন ঘটনা অইছে তুমার যে কাটলো, অউ যে কাটার মাঝে বেশ কাটছে না কম কাটছে, মাপিয়া কাটছে নি, ইখান জানছো নি তার গেছ থাকি? আরে বাবা রে, ইখান কুনু আমি দেখলাম নি। মাইয়ে ধরছইন বালিশ দি মোর দুইও চউখে মুখে চাটা মারি। আর হে আমার তলগালা কাম লইলিছে, সে পরে কাম লইছে কাকু। তে যাও, তে মনো কয় তার জাগা মতোউ কাটছে। আমি অখন যাইরাম মনাই ভাই হুরু হগুরে লইয়া, হগুরেও বুলে আইজ মুসলমানি দিতো। অইলে রে বাবা, আমার যে ডর করের ইতা। না বা, ডরাইও না, ডরাইও না, ভয় পাইও না। ইতা জানো নি কিতা? আম পিঁপড়ার কামড় আছে নি? অউ কামড়, আমি বুঝছি না। দূর গুলাম বাচ্চা, আমি দিতাম না, দিতো মনাইর ভাই। আর আম পিঁপড়ার কামড়, আমি মনো কয় দিছি না, তুমার জন্মর আগে দিছি। ও, আচ্ছা, আচ্ছা, ভালা, ভালা। যাই হোক, আমারেও আসান করি দিছে, অসুবিধা নাই, ভালা অইছে। জলে জ্বলা পুড়ার লাগি কিতা লাগা? হায় রে জ্বলা রে, ও জ্বলা, ঘুমাইতাম পারি না, টাইম নে, ঘুমাইলে জ্বলে। ও মনাই, আইছত নি তে? ওই বাবু, আইলা নি তুমি? ও, নগরে লইয়া আইতে নি? ওই বা। কি পানি চামড়া লঙ্গি কইতে বাপর কইতে মুসলমানি দেওয়াইছো। বাবু, কাইলকু 750 টেকা করি তিন পিস লঙ্গি আনছি, বুঝছো নি? অখন লঙ্গি লইয়া বারইতাম, সকাল 6টার তনে দৌড়িয়া আর তারে গিয়ে খুবর বাড়ি বন্ধ তো অখন দৌড়িয়া লইয়া আইছি, বুঝছো নি? ইয়া আল্লাহ রে বাবা, ইটা আজকু খুলিয়া আইলা না কেনে? ওই যাও, আমার আগা ধরিছে, আমার দাড়ি ধরবা। অখন আগা ফাদা কিচ্ছু নাই, সোনা মিয়ার বাড়িত গিয়া আগবে। সোনা মিয়ার বাড়িত গিয়া আগবে, আমারে সকাল 6টার তনে রে বা মন্তাজ যেমন দৌড়ানি দৌড়াইছে, আমার আটুর খালুন গেছে, কেউ পড়ি গিয়া। ই আমার মার পেটর ভাই অইয়া, ই আমার লগে কথা করে। মানষে ইতা বয়সর ভিতরে দিলা, তারে আমি কইছিলাম, গেছলা বার দিলাই, বুঝছো নি? কিন্তু তারে পারছি না দিতাম, খালি অউ দৌড়র উপরে যায় কি, দৌড়র উপরে যায় কি। এই, অউ যে তোর যে দিরে না, বুঝছস নি? ইতা তো মানষে শরম দিবা বে, মতরে এখান অইতাই খেলো না নি? ই কিতা কব ভাই, মতই ভাই দিছইন না নি বতুরি? এলা দিছে, দিছে, দিছে। মাতছে না, শরম, মাতছে না। অইছে, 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 ফেমাইছে না, ফেমাইছে না। অইছে, তে তারে মারিস না, এমনেউ তার জানর উপরে সদমা জুটের, আর সদমা তুলিস না। অইছে রে পুত, কান্দিস না, চাচা আছি বেটা, ইতা কুন্তা না, মারিক, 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 মারিক এক পিপড়ার কামড়। হুনছস নি, মুরব্বি মানষে মিছা মাতইন না, মারিক কুনু এক পিপড়ার কামড়। ও, পিপড়ার কামড়। এ, বাবা, যাও। এই, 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 চুরা বাচ্চা, দৌড় দিলে, দৌড় দিলে, ধরো, ধরো, বাদে, বাদে। ওই যে, তো ভাই। এই। ও ভাই, ও গুলাম বাচ্চা। ধর, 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 ধর। আটো, আটো, আটো। হেরান করি লাইছে। কইলে যায়গি পেটর ভুলা, খাইলে যায়গি ভুক গো সীমার মা, সীমার মা তুই হুন গো আমার দুখ। কইলে যায়গি পেটর ভুলা, খাইলে যায়গি ভুক, ও গো সীমার মা, সীমার মা তুই হুন গো আমার দুখ। ঠিক করি মাততেও পারো না, গান গাইরায় নি? আমি ঠিক করি মাততাম না। তুই কিতা ঠিক করি মাততে পারছ? তো দেখছেন মাতিলা ভালো কি? দেখি, ও তোর মার কথা বলছি না, এই যে লাইট দিচ্ছে। ও মাই গো। মাঝে মাঝে রোমান্টিক না হইলে মজা লাগে না, বুঝলি? যাও, খুলে চা খাবো। আমি জানি তো, একটু হুয়াপ করি মাতলেও একটা কান পাছিলাও। বলছে, মাততে যাইও না। ও সুনা মিয়া ভাই। কে? আমি মনাই বা। আইও, ভিতরে আইও, ভিতরে আইও। কিছু বুঝলাম না। তুমি কিতা রুগী এখন বাড়িত না আরম্ভ করছো? হায় রে হায়, তারার বাড়িত যাওয়ার মাঝে রুগী বাগি যায়, রুগী উঠে বলে, ও কইছে বাড়ি যাইও। বুঝছো না, দুয়ার লাগে, খাম, খাম। আমি তোমার ইতা না। তোমার যেটা ভালা লাগে তুমি করো। আচ্ছা, আচ্ছা, তোরা কইছি না, খাচ্ছে। কিতা বাড়ি, তোরা কইছি না, কি? না, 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 বউ বুঝে গেলাম, বাবুজি। ওর আমি আমার তুই খাটবি নি, খাটবো তো আমি। ওই, লড়িস না। কিতা? ও তো লইয়া আইলাম রে বাবাই। খাম খান্তা উদ্ধার করি দিতায় তুমি। এই, তে যাইস না, কমে দাঁত দিছত না। আচ্ছা, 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 বুয়া, তো কাম কর, সারি লাই। আম্মা। ইয়া আল্লাহ, কান্দিও না, ইটা বাড়ির মুরগি পিঁপড়ার কামড়। ওই, ওইটা পিঁপড়া লাগানো, মনটা চান বানা করতো। আমার এটা ডর করে রে বাবা, আগে আমার চোখ বান্ধো। হায় রে হায়, তুমি গুলামে জানি এখনো দেখো। ওই যে তোমার আল্লাহর দোহাই, আমারে ছাড়ি দেও রে বাবা। হায় রে বা আল্লাহ, মরতে না, মরতে না, বুঝলি, ইটা হকলর অইছে। কিতা কইবা সুনা মিয়া ভাই, হাছা কইছি না নি? দূর রে ভাই, ইগুর পাল্লা রাখতো না। আগে খাওয়াটাই চাই, বুঝলি? এখন হাঁটতে তো কষ্ট অইবো, বুঝলি? গরু যেলা হাঁটা লাগে, ওটাই হলো, ওলা হাঁটা লাগে, ওই করি। ও সুনা। ইয়াল্লা, ও মন্তাজ চা, আমার ভাই কিন্তু অজ্ঞান অই গেছে। ও কাকড়া। বাচ্চা যে তা করার করবে না, আগে মেডিকেল লইয়া। দূর রে বাবা, এখন বাবু উদ্ধার হয় মতো। এবারে হাঁটিয়া নিয়ে যাবো তো, দুইবার করে হলে পারো যে, ও, যাইবো। সুনা মিয়া ভাই, ইটা কিতা মাতো তুমি? আমার ভাই অজ্ঞান অই গেছে, আর তুমি কও কাটি লইতায় মিয়া। তে কিতা কইতাম বেটা? রুগী যদি আচ্ছা না অই যায়, 1500 টেকা লো, খাড়া আমি আর চুরমা করি। চুরমা করি, খাড়া। এই সুনা মিয়া, ইটা কিতা মাতস তুই? খবরদার কইলাম, চাচা। এই, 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 দেখ, এই, দেখ। ও কাকড়া, আরে রে। এই রে, ও ভাই। ইয়াল্লা, ইয়াল্লা। তুমি আমার 1500 দিয়া যাও।